గురక రావడం వలన చాలా ప్రమాదాలు ఉంటాయండి. ఇది స్టార్టింగ్లో పెద్దగా ఏమనిపించదు పేషెంట్కి. కానీ గురక అనేది ఎందుకు వస్తుందంటే ఎయిర్వే అబ్స్ట్రక్షన్ వల్ల వస్తుంది. అంటే మనం పీల్చుకునే గాలి అడ్డుపడ్డం వలన వచ్చే గురక అనమాట. దానివల్ల ఆక్సిజన్ బాడీకి సరిగా అందకపోవడము, దాంతో డైరెక్ట్ గా హార్ట్ పైన ప్రెషర్ పడుతుంది, బ్రెయిన్ పైన కూడా ఎఫెక్ట్ పడుతుంది అనమాట. దానివల్ల సైడ్ ఎఫెక్ట్స్, లాంగ్ టర్మ్ కాంప్లికేషన్స్ డెవలప్ అవుతాయి. అంటే హార్ట్ పైన ఎఫెక్ట్ కావడం వలన హార్ట్ పెద్దగా అయిపోతుంది, డైలేట్ అయ్యి సైజ్ పెద్దగా అయిపోయి బీపీ పెరగడము, గుండె జబ్బులు రావడం జరుగుతుంటుంది. అలాగే బ్రెయిన్ పైన ఎఫెక్ట్ పడడం వలన నిద్ర సరిగా ఉండదండి. నిద్ర లేకపోవడం వలన నెక్స్ట్ డే తర్వాత రోజంతా కూడా నిద్రగా ఉన్నట్టు, మగతగా ఉన్నట్టు ఉండడము, కాన్సన్ట్రేషన్ లేకపోవడం వల్ల ఉద్యోగంలో కూడా ఎఫెక్ట్ కావచ్చు అనమాట. అలాగే అన్ని పనులు కూడా డిస్టర్బ్ అవుతుంది, లాంగ్ టర్మ్ కాంప్లికేషన్స్ డెవలప్ అవుతుంటాయి.